కొరమేను రైతులందరికీ వెరీ గుడ్ మార్నింగ్ అండి. రేపు ఫార్మర్స్ డే మనందరం కలుద్దాం అనుకున్నాం కదా. సో ప్లీజ్ దానికి ఎవరెవరు వస్తున్నారో నాకు ఆల్రెడీ కొంతమంది పింక్ చేశారు. ఇంకా మీరందరూ కలిసి వస్తే మనం మెమరాండం మనం ఇద్దాం అనుకున్నాం కదా, అది చేయొచ్చు. నేను అట్ ద సేమ్ టైం నేను ఇప్పుడు మాచర్ల నుంచి హైదరాబాద్ వెళ్తూ ఉన్నాను. సో ఆన్ ద వే ఎవరెవరైతే ఇంకా మీ పాండ్స్ కానీ ఏమైనా ఉన్నాయో నేను వచ్చి మిమ్మల్ని ఒకసారి కలుస్తాను. మన ఎఫ్టీపీలోకి ఎవరెవరైతే సరుకిస్తారో వాళ్ళందరూ ఎవరెవరు ఇవ్వాలనుకుంటున్నారో వాళ్ళతో మాట్లాడడానికి ఇది అవకాశం దొరుకుతుంది. మా టీం మొత్తం వస్తూ ఉన్నాం అనమాట. సో మీరు ఈ మాచర్ల, నాగార్జున సాగర్ ఇట్లా వెళ్తూ ఉన్నాం. హైదరాబాద్ చుట్టుపక్కల ఒక 50 కిలోమీటర్స్ రేంజ్లో ఎవరెవరైతే ఉన్నారో ప్లీజ్ పింక్ చేయండి, మీ లొకేషన్ షేర్ చేయండి, మేము మీ దగ్గరకు వస్తాం. ఓకే, అలాగే ఫీడ్ గురించి కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ దీనికి ఆ మినరల్స్ ఏ టైంలో ఎలా వాడాలి ఇదంతా. అండ్ అట్ ద సేమ్ టైం త్వరలోనే ఒక ట్రైన్ కూడా కండక్ట్ చేయబోతున్నాను. మళ్ళీ దానికి కూడా ఇన్వైట్ చేస్తాను. బట్ ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎవరెవరైతే హైదరాబాద్ చుట్టుపక్కల అండ్ ఈ రూట్లో మాచర్ల, నాగార్జున సాగర్ ఇట్లా ఉన్నారో జస్ట్ లెట్ మీ నో. నేను మీ దగ్గరకు వస్తాను. ఇప్పుడు ఆల్రెడీ ట్రావెల్లో ఉన్నాను, ప్రస్తుతం మాచర్లో ఆగి ఉన్నాను అనమాట. థ్యాంక్ యూ.